자, 여러분 안녕하세요. 욱TV의 욱입니다. 자, 오늘은 탭볼 챌린지 9일차. 자, 여러분들께서 그 머리로 해달라고 하시는 그 분들이 조금 계세요. 예, 머리로 하면 어떻게 되는지 한번 보여드릴게요. 한 번 더. 저번에 한번 보여주긴 했는데 여러분들이 잘 안 믿으시는 것 같아서. 자, 머리로 할 경우 이렇게 됩니다. 예, 제가 왜 머리로 안 하는지 알겠죠? 예, 머리로는 쉽지 않아요. 자, 9일차 바로 시작하도록 하겠습니다. 자, 양손 먼저 갑니다. 연습, 오케이. 자, 다 실패하면 사실 다 연습이지 뭐. 자, 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 예. 솔직히 양손은 할만해요. 한 손이 좀 힘듭니다. 자, 가봅시다. 한 손. 하나, 둘, 셋, 넷, 다섯. 다시. 자, 마음을 가다듬고. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 봤나? 오케이. 자, 오른손 갑니다. 마지막. 감히. 하나, 둘, 셋, 넷, 다섯. 다시. 할 수 있어요. I can do it. You can do it. 갑니다. 하나, 둘, 셋, 넷, 다섯. 이게 여러분들 제가 살찐 게 아니고요. 물론 살은 쪘어요. 근데 손가락에 걸려요. 이게 왼손보다 오른손에 더 많이 걸리는 것 같아. 다시 하나, 둘, 셋, 넷, 다섯, 여섯. 여섯. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. Calm down. 갑니다. 하나, 둘, 셋, 넷, 다섯. 자꾸 걸려. 다시 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 성공. 오케이. 자, 오늘도 탭볼 챌린지 9일차 성공했습니다. 구독과 좋아요, 댓글에 알람 설정은 사랑입니다. 예, 사실 이걸 봐주는 여러분들이 사랑이죠. 감사합니다. 바이바이. 내일은 10회차입니다.